자, 안도현의 모닥불 한번 보면 안도현의 모닥불의 제목 밑에 키워드 한번 보시면 당연히 중심 소재는 모닥불이겠지? 그지? 예. 모닥불은 그냥 시각이라고 하시면 돼요. 알겠지? 예, 시각. 그 다음에 소외된 사람들, 그 다음 의지, 상징, 그 다음 도치, 뭐 표현 방식이니까 뭐 이런 건 이제 표현 방식에서 다시 한번 찾아주면 될 거고, 그 다음에 시구의 반복, 리듬, 운율을 형성해 주는 거. 자, 그럼 이제 왼쪽 핵심 정리 한번 잠깐 보시면, 주제는 이게 소외된 사람들이니까 고단하게 살아가는 소외된 사람들에 대한 위로와 보다 나은 삶에 대한 기대, 이렇게 되겠지. 됐죠? 그 다음 동일한 시구 반복인데 뭐 뒤에 가면 계속 반복되면서 열거가 돼. 그 다음 도치법이 사용되고 있다라는 거 한번 알아두시면 좋겠네요. 자, 뒤로 한번 넘어가 볼게. 밑에, 맨 밑에 여기 간단하게 한번 정리를 하고 넘어가야 돼. 알아듣겠지? 자, 한번 봅시다. 이 시는 모닥불을 보며 고단하게 살아가는 민중의 삶과, 자, 1번 민중의 삶, 고단하게 살아가는 민중의 삶. 그 다음 두 번째는 미래에 대한 희망을 떠올리고 있다. 요 2번 좀 기억해 주셔야 돼요. 미래에 대한 희망이 제시되고 있다. 그래서 미래에 대한 희망. 자, 모닥불은 자신을 태우면서 어둠을 밝히는 속성을 지니고 있다. 작가는 이 점에 착안하여 세상에 소외된 이웃을 따뜻하게 감싸안고 어두운 현실을 극복하는 삶의 모습을 형상한 것이다. 지금 여기서 나와 있는 모닥불은 밝음의 이미지. 됐죠? 그 다음에 화자의 의지가, 삶에 대한 어떤 의지가 같이 반영될 수 있는, 됐죠? 그런 정서가 투영되어 있는 그런 대상이다 라고 생각하면 되겠다. 자, 이 시의 구조는 크게 세 부분으로 나눌 수 있고, 그 시작을 모닥불은 피어오른다로 통일하여, 자, 시적 안정감을 불러일으킨다. 기억해야죠? 자, 모닥불은 피어오른다로 통일했다. 이걸 다른 말로 바꾸면 시구, 이렇게 표시하면 되겠죠. 시구. 됐죠? 시구의 반복을 통해 안정감을 만들어오고 있다. 됐죠? 그 다음 이런 것들은 문장 반복이라고 해도 상관없어요. 이렇게 문장 반복. 안정감을 만들고 있다. 그 다음 일행에서 10행에서는 고단한 서민의 삶 속에서 모닥불이 피어오르는 모습을 형상하고 있다. 모닥불이 피어오르는 모습. 여기서 청과시장, 지하도 공사장, 입구, 쓰레기장 등은 소외된 민중들이 살아가는 삶의 공간으로 어둡고 피폐한 공간이다. 자, 그러면 청과시장, 지하도 공사장, 입구, 쓰레기장 옆에 쓸까요? 일상적 공간 이렇게 되겠지. 됐죠? 요거는 일상적인 시어를 사용하고 있다. 이해 갔니? 이렇게 표현할 수도 있다. 자, 이러한 공간이 모닥불의 환한 빛을 비춤으로써 소외된 민중을 위로하고 있다. 좀 됐네. 모닥불은 또 하나 뭐 위로의 소재가 되겠다. 위로의 소재. 요 모닥불과 좀 비슷하게 난로 있죠. 난로. 톱밥 난로. 그게 나오는 게 제목이 뭐야? 요거. 올해도 아마 좀 있으면 요거 하지 않을까? 사평역에서. 됐죠? 안 할 수도 있지만, 그러니까 작년, 재작년, 내년 요런 게 좀 들어갔으니까 올해도 이제 사평역에서 뭐 이런 것도 프린트로 줄 수도 있어요. 거기에 톱밥 난로. 톱밥 난로. 요게 바로 뭐가 된다? 위로의 대상이 된다. 이렇게 좀 알아두시고요. 위로. 됐죠? 이 밖에도 여공들이 농성하고 아이가 가난하게 살아가는 모습을 보여주어 보호받아야 될 사람이 보호받지 못하는 현실의 부조리한 면을 지적했다. 자, 현실의 부조리한 면을 지적했다 그러면 요거는 그렇지. 비판적이라고 할 수 있겠지. 됐죠? 현실의 부조리한 면을 지적하고 있다. 비판적. 11행에서 19행 모닥불을 통해 시련을 극복하고 불의에 저항하는 모습을 형상화했다. 먼저 현재의 상황이 민중들에게 가혹한 시기임을 지적하고 독립군을 등장시켜 문제 해결에 대한 결연한 의지를 드러내고 있다. 자, 이거 독립군 문제 해결에 결연한 의지 이렇게만 알고 있으면 돼. 어렵진 않아요. 시. 배부른 그들이나 쓸데없는 책은, 자, 배가 부르다. 그 다음에 쓸데없는 책, 쓸데없다. 자, 민중의 삶에 도움이 되지 않는 현실의 부조리한 대상들로 볼 수 있다. 자, 20에서 27행에서는 모닥불을 통해 고통을 인내하고 신을 이겨내려는 모습을 형상화하고 있다.
현재의 상황에 대한 인식에서 멈추지 않고 보다 밝은 미래에 대한 염원. 그래서 죽음을 삶으로, 삶을 다시 희망으로 전환시키려고 하고 있다. 특히 마지막 구절에 향나무 별표 쳐주시고요. 이게 바로 희망, 의지 이렇게 나타내는 거야. 됐죠? 그럼 여기서 등장하고 있는 독립군이나 향나무, 결연한 의지를 보여준다라고 생각해 주시면 되겠다. 자, 넘겨서 여기에 좀 이상한 단어가 하나가 좀 있지, 그지? 요거 시의 구조의 안정성이라는 건 어쨌든 구조 반복되는 건 좀 알겠는데, 그지? 네, 알겠는데 요 표현이 있어. 집약이라는 단어. 알겠지? 집약이라는 건 그냥 압축한다고 생각하면 되고, 전체 내용을 통해 시의 화자가, 그지? 자신의 결연한 의지를 여기다가 압축시켰다. 됐지? 그런데 중요한 건 뭐냐면, 선생님, 저는요 이렇게 향나무 하나의 단어만 딱 나와야 집약이라고 생각했는데 그게 아니고 이런 식으로 전체적으로 묶여도 집약이 될 수 있어. 알겠니? 그래서 옆에다가 참고해 놓고, 여기 이제 우리 평가원에 나왔다가 아이들이 굉장히 많이 틀렸던 문제인데, 김춘수의 강우라는 시가 있습니다. 네, 강우라는 시. 요거 한번 여러분들 찾아서 문제 한번 풀어보시면 좀 도움이 될 거야. 알겠죠? 그때도 이제 여기 나와 있는 집약이라는 표현이 등장을 하거든요. 그래서 요건 아내가 죽어. 아내의 죽음. 굉장히 슬픈 상황인데 창밖에 비가 내린다. 이렇게 되는 거야. 그럼 아이들 입장에서는 이렇게 생각하겠지. 자, 이게 집약이 맞냐 틀리냐를 물어본 거야. 이 비가. 됐니? 화자의 정서를 집약하고 있다 이렇게 나왔는데, 아이들 입장에서는 비가 내린다라는 거는 그냥 단순한 분위기 아닐까? 요렇게. 그러다 보니까 집약은 아니에요 이렇게 표현했었는데, 자, 아내가 죽은 거지. 밥상을 차려놓고 어디 갔나? 그지? 방에 누웠나? 없네? 이제 진짜 없나 보다. 이렇게 되니까 아내가 죽은 걸 얘가 이제 느끼는 거거든요, 일상에서. 알겠니? 그러니까 당연히 어떤 느낌이겠지? 슬픔이겠지? 그 슬픔의 눈물을 비라고 딱 표현한 거예요, 이렇게. 비가 내린다. 됐죠? 그러니까 이게 압축되는 느낌이지, 그지? 그래서 이게 시상이 집약이다. 이렇게. 됐나요? 네, 참고로 한번 알아두시면 도움이 될 것 같아요. 집약이라는 건 아주 커다란, 이만큼 장황하게 설명했던 내용들을 하나의 단어로 딱 집어넣는 거, 이렇게 딱. 또는 하나의 문장으로. 알겠지? 이렇게 압축했다라고 생각하면 집약이라는 의미가 좀 나올 거야. 제망매가 기억나죠? 선생님, 전 집약이라는 단어 처음 듣는데, 하지만 너희들 제망매가에서 낙구 기억날 거야, 낙구. 그지? 그 낙구에 감탄사가 역할이 두 개였었잖아요. 하나는 무슨 역할이었어? 그렇지, 시상을. 됐죠? 그 다음에 정서를, 그렇지, 집약한다 이렇게 나오잖아. 됐죠? 그러니까 정서를 집약한다는 말이 실제 어려운 단어가 아니어서 사용하고 있었던 단어야. 알겠죠? 그렇게 본다면 교육과정을 충분히 반영하면서도 우리 아이들한테 낯설음을 좀 주고 있는 게 이 평가원의 수능이나 평가원 문제들인데, 그러다 보니까 이게 좀 어렵습니다. 됐죠? 우리 학생들이 간과하고 지나가는 개념들을 어쩜 그렇게 잘 집어내시는지 몰라. 됐죠? 자, 그 다음에 가군. 요 단어도 기억해줘야지. 그치? 가군. 가군이라는 건 맨 마지막이 같은 거. 그죠? 뭐 혹시 모르니까 한번 참고로. 외형률이라는 게 있지, 외형률. 외형률은 요건 정형시에서만 외형률이라는 말을 쓴다라고 그랬어. 그지? 정형시. 그런데 요 외형률에 들어가는 요소가 있단 말이지, 그지? 그게 뭐가 있었어? 위치라고 하는 게 위율이 있었고, 그죠? 글자 수를 맞추는 게 음수율, 고려가요. 332조, 333조, 334쪽이죠. 그다음 음보율, 그죠? 이런 것도 이제 3음보, 4음보, 그죠? 자, 이렇게 되는데 지금 우리가 얘기하는 이 외형률 중에 이 가군이라는 것이 음이율에 속한단 말이에요. 음이율. 됐죠? 자, 그런데 요렇게 문제가 한번 출제가 됐었죠. 아이들한테 가군이라고 표시를 해놓고, 됐니? 학교 문제에서는 그냥 율이라는 표현을 써서 아이들이 음이율의 의미를 몰라갖고 틀린 친구도 있었고, 알겠지? 그 다음에 음이율, 음수율, 음보율이 써였다고 해서 무조건 외형률이라고 하면 안 돼. 됐나요? 외형률이라는 말은 그냥 정형시일 때만 쓰는 거야.
그럼 일반적인 시는 음수가 쓰이든 음이가 쓰이든 음보가 쓰이든 전부 다 뭐가 된다? 자요시는 전부 다 내재율이라고 해야 된다. 이렇게 알고 있으면 돼. 알아듣겠지? 그래서 만약에 여러분들 옛날 많이 나왔던 문제 진달래꽃. 진달래꽃은 기정 이렇게 표현하잖아. 예를 들면 삼음보의 됐죠? 예. 민요조의 외역률을 사용하고 있다. 이러면 됐지? 이러면 김소월의 진달래꽃은 자유시기 때문에 외역률 이게 틀리는 거야. 이건 다 맞아. 알아듣겠죠? 그래서 요거 좀 조심해야 되는 거야. 알겠니? 예. 그래서 혹시 몰라서 삼음보의 민요조의 외역률적 요소를 사용한 이건 또 맞는 얘기를 봐야지. 그래서 외역률적 요소 말장난인데 요게 이제 한 번씩 다 나왔던 문제니까 참고로 한번 보시고. 그래서 여기에서 이제 음이율, 가군, 요운, 두운이 있는 거죠. 이게 좀 헷갈리니까. 요운, 두운. 두운은 머리 두자 앞에가 똑같은 거. 요것은 어디서 나왔지? 너 아니 너 이렇게 나왔던 거. 계정이 맨 앞에 있었던 작품 제목 뭐야? 그렇지, 봄눈 오는 밤. 거기에서 너 했던 게 두운인 거야. 알겠지? 그 다음 요운, 그 다음 가군 이렇게 되겠지. 됐죠? 각은 이 다리 각자를 써서 맨 끝에. 그럼 선생님 가군이라는 걸 그냥 종교놈이라고 하면 되는 거 아니에요? 아니지. 종교놈이가 될 수도 있지만 시에서는 부사어로 끝날 수도 있고 조사로도 끝날 수 있잖아. 그러니까 그 문장에서 맨 마지막 끝나는 부분이 같다라는 걸 이야기하는 거야. 알아듣겠지? 그래서 맨 마지막 문장이 맨 끝에가 뭐뭐고 이러면 연결어미로 끝났겠지만, 그죠? 어미로 끝났겠지만 중간에 어디에서 이러면 문장의 맨 끝에가 똑같아지는 거지, 그지? 이런 것들이 이제 문장의 맨 끝에 뭐 이런 이야기야. 참고로 한번 알아주시면 되겠지. 그래서 거기 나와 있는 대로 가군을 고려한 음악적 장치가 있다. 이 시팽에서는 에서 됐죠? 그 다음에 요거 그 다음 는. 자, 요거 조심해야 돼. 동일한 조사 어미니까 요거는 동일한 조사고 얘는 어미야. 알아듣겠지? 요런 문제들이 원래 문학에선 나오진 않는데 가끔 이걸 이제 그 선택지의 구성의 한 요소로 집어넣어서 틀리는 건 아닌데 알겠지? 맞는 걸로 출제는 거의 100% 하는데 여러분들이 이제 그걸 고민한다라는 게 문제인 거지. 이해 갔지? 더군다나 문제 풀 때 저번에 나왔던 문제 뭐지? 뭐 도는 보조사지 격조사가 아니다. 알겠니? 이제 그런 것들 찾는 것처럼. 됐죠? 자, 그 다음에 이시와 백석, 모닥불 공통점 항상 같이 봐야 되는 거지. 그죠? 자, 백석의 모닥불 우리가 한번 봤으니까 그냥 간단하게만 훑어본다면 조사 도의 반복인데 이 도는 격조사라고 쓰시는 거야? 보조사라고 쓰시는 거야? 그렇지, 보조사라고 쓰는 거야. 됐죠? 뭐뭐에서 장소 이런 것들 나타낼 땐 이거는 격조사입니다. 됐죠? 그래서 실질적으로 뭐뭐에서 뭐뭐는 격조사, 관형사, 어미, 그 다음 모닥불은 피어오른다. 구절 반복이지, 그지? 얘는 보조사 도의 반복만 나와 있다라는 거 보시면 되고요. 그 다음 안도현의 모닥불의 열거는 피어오르는 곡과 피오를 떼지만 백석의 모닥불은 모닥불에 타는 소재들 됐죠? 뭐 타는 소재들이나 그걸 쬐는 소재들 됐죠? 사람들. 시적 대상은 공사장, 쓰레기장, 여공 등 좀 다양합니다. 됐죠? 오른쪽은 새끼오리 헌짝 같은 보잘것없는 것들, 나그네 붙잡 이것도 좀 다양한 모습이 나타나지. 됐죠? 그래서 여기에는 동등한 관심과 시선이 초점이라면 요거는 연민이라는 거 까먹으면 안 돼요. 됐죠? 연민도 별표치이고요. 요것도 화자의 태도 있죠. 화자의 태도. 화자의 태도로 출제가 엄청 많이 됐던 거야. 너희 학교 같은 경우는 옛날에 뭐 우리가 물이 되어 뭐 요런 시들 연결시켜서 문제가 출제됐었는데 난이도는 좀 높았지. 됐지? 그래서 화자의 태도 연민으로 가장 많이 활용됐던 시가 요거야. 아까 사평역에서 됐죠? 그 다음에 뭐 예찬과 연민이 같이 나타나는 작품이 있는데 그게 저기 성애꽃. 그 다음에 우리가 물이 돼요. 물이 돼요. 요거는 좀 찾기가 어려워.
이렇게 연민을 찾기가 어려운 작품을 참 잘 골라냈는데 요게 이제 출제가 됐던 거야 수능에. 알아듣겠지? 예, 수능에. 됐죠? 예. 그래서 뭐 요런 것들은 뭐 사평역에서는 지족고에서 한번 출제가 됐다 아이들이 좀 많이 틀렸던 거고요. 됐죠? 요건 이제 수능에 나왔던 거. 생각보다 좀 어렵습니다. 예, 우리가 무리돼요. 자, 밑에 거는 여러분들이 한번 읽어보시면 이해가 좀 편할 것 같고요. 그 다음 불의 원형적 이미지. 자, 이것도 다시 기억하고 있어야죠. 원형적 이미지. 원형적 이미지. 한번 출제가 되기도 했던 거지, 그죠? 원형적 이미지. 우리가 흔히 뭐 상징의 종류라고 할 수 있는 건 총 3개밖에 없죠? 요번에 공무도학하고도 연결이 되니까 좀 다시 한번 기억해주자. 그죠? 그래서 하나는 원형적 상징이 있었고, 하나는 관습적 상징이 있었죠? 그 다음 하나는 개인적 상징이 있었고, 뭐 사회로 간다면 제도적 상징이라는 게 있기는 해. 제도 알겠니? 근데 이런 것들은 뭐 신호등과 같은 거니까 뭐 크게 의미는 없어요. 신호등 됐죠? 뭐 이런 것들이 이제 제도적 상징이니까 신경 쓰지 말고요. 원형적 상징은 누구나 다 보편적으로 생각하는 게 원형적 상징이야. 됐지? 옛날에 너희들 광야 기억나냐? 광야? 거기서 눈 내리고 매화향기 홀로 아득하니 매화향기. 그래서 여기 나와 있는 매화향기가 지조와 절개를 나타낸단 말이야. 알겠니? 이렇게 지조와 절개니까 우리 선비들, 동양에서는 매난국 중에서 사군자가 지조 절개니까 얘는 관습적 상징이 되겠죠. 됐죠? 그 다음 눈은 실현이야, 실현. 그럼 눈이 실현이다 라고 한다면 이건 보편적 인식이니까 당연히 원형적 상징이 될 거란 말이야. 자, 그런데 이 눈은 일제강점기라는 작가에 의해서 새롭게 상징성이 부여된 게 있단 말이지. 이런 것들 우리가 개인적 상징이라고 부르게 되는 거야. 그럼 선생님, 똑같은 시연대도 원형이라든지 개인 관습이 다 다르게 나타날 수 있나요? 그렇겠죠. 이해같이 다 다르게 나타날 수 있는 부분이야. 참고를 한번 해주시면 되겠죠. 그럼 매화향기를 만약에 지조절개가 아니라 이게 뭐 광복이라든지 독립에 대한 어떤 그 뭐 희망이다, 뭐 이렇게 광복. 됐죠? 이렇게 만약에 나타낸다면 이 부분은 뭐가 될까? 그렇지, 이 부분은 바로 개인적 상징이 되겠지. 됐죠? 그래서 이 부분을 이렇게 어떻게 문제를 내냐면 참 특이하게 내. 요렇게 냅니다. 시어들의 이미지를 이렇게 상징성을 써줘. 알겠니? 상징성을 써주고 여기에서 눈이 일제강점기라고 한다면 아마 이 부분은 개인적인 어떤 상징과 연결이 되겠군. 이런 식으로 문제를 내는 거지. 이해 갔죠? 그것만 좀 생각해 주시면 아마 문제 푸는 데 도움이 될 건데 지금 원형적 이미지만 한번 읽어봅시다. 원형적 이미지. 자, 원형적 이미지는 죽음, 소멸 등의 의미가 담겨있다. 자, 원형이니까 누구나 다 그렇다고 생각하는 거. 그죠? 죽음, 소멸의 의미가 담겨있다. 즉 이미 존재하는 것을 사라지게 한다는 측면에서 인간의 죽음과 사물의 소멸을 연결지을 수 있다. 이렇듯 불은 존재하는 것을 소멸시킴으로써 기존의 부정적 대상을 공격하고 소멸 이후의 새로운 상황을 예고한다. 요거 잘 봐. 잘 봐. 부정적 대상을 공격하고 소멸 이후의 새로운 상황을 예고한대. 됐니? 뭐든지 사라지게 하는 거. 그럼 뭔가 사라지게 하는 거는 부정적 의미일 수도 있지만 됐죠? 그것이 또 하나의 긍정적인 상황을 만들 수 있다는 거지. 그래서 아까 내가 요 얘기를 한 거야. 우리가 물이 되어. 알겠니? 우리가 물이 되어라는 작품을 보면 불은 부정이거든요. 근데 그 불 지난 뒤에 우리가 만나자라고 표현을 해. 불이 지난 뒤. 그럼 이 불은 선한 것들도 없애긴 하지만 부정적인 것들까지 싹 없애는 거야. 그럼 완벽하게 순수한 상태가 되어버리는 거지. 이해 갔지? 그래서 인적이 끝인 하늘 깨끗한 하늘로 와라 이렇게 표현하거든요. 그래서 우리가 물이 되어의 그 불도 좀 여러분들이 이런 식으로 됐죠? 소멸 이후에 새로운 상황과 연결된다라고 좀 알아두시고 이 시의 모닥불 역시 이러한 불의 원형적 이미지를 활용하여 부정적 속성을 지닌 대상을 소멸시키고 새로운 세상을 염원하는 마음이 드러난 것이 모닥불이 아니 불이다 이렇게 생각하면 될 거야. 됐죠? 그 다음 밑에는 성액꽃과 채두석의 성액꽃과 모닥불이 연결되어 있는데요. 여기서 또 중요한 문제가 하나가 있어요. 이거 잘 봐야 돼. 이 성액꽃이나 이런 것들을 통해서 시를 우리가 지금 안 한다고 하더라도 머릿속에 뭘 알고 있어야 되냐면 부정적 상황을 형상화했다라는 거
뭐 그렇게 어려운 단어는 아니잖아, 그지? 근데 이 부정적 상황이란 이 단어를 다른 말로 바꿀 때 조심해야 될 게 있단 말이야. 그게 뭐냐면 부정적인 시대현실. 요 말 쓸 때. 알겠니까? 부정적인 시대현실이라고 한다면 내가 만약에 가난한 것에 대한 이야기만 한다고 해서 그게 부정적 시대현실은 아닌 거야. 만약에 가난한 사람들이 있어. 가난한 사람들이 있는데 이 가난한 사람들이 참 불쌍하다 그러면 얘는 당연히 부정적 상황은 맞거든요. 근데 부정적인 시대현실은 아니야. 왜냐면 부정적인 시대현실이 나오려면 그 시대가 언제냐라는 게 정확하게 나올 수 있어야 돼. 알아듣겠죠? 그래서 이 문제는 학교에 선택지 구성할 때 보기고가 나올 때 굉장히 좀 많이 나오는 표현이에요. 매우 많이 나와요. 됐죠? 성의 꽃은 부정적 상황도 맞고요. 그 다음에 부정적 시대현실도 맞아요. 그런데 또 문제가 뭐냐면 성의 꽃은 왜 부정적 시대 상황입니까? 저는 시대가 안 나온 것 같은데요. 이 성의 꽃의 맨 마지막 보면 지금 면회마저 금지되어 있다. 면회마저 금지됐다라는 얘기가 바로 이제 그 자유. 알겠지? 뭐 이런 운동을 하다 잡혔을 때 인권마저 유린당하던 그런 시대였던 거예요. 독재 정권. 됐지? 그러니까 이런 것들을 좀 알고 있어야 되겠죠. 자, 요 문제 유형은 지적고, 논고, 유성요고 다 한 번씩 나왔어. 됐죠? 생각보다 난이도가 상당히 높았던 문제 중에 하나입니다. 그러니까 요것만 그냥 골라내라. 그지? 이렇게 시대현실만 골라내라. 그럼 되게 편했던 건데 이 시대현실을 확인하기 어려웠던 요런 작품들을 좀 내다 보니까 어려워지기 시작한 거지. 무슨 말인지 알겠지, 그지? 생각보다는 조금 깐깐한 문제 속에 들어갑니다. 되게 간단해 보이지만. 자, 시 한번 이제 보면서 한번 이야기를 한번 해봅시다. 자, 시 한번 봅시다. 모닥불은 피어오른다. 요거 이제 머릿속에 들어오겠죠. 모닥불은 피어오른다. 모닥불은 피어오른다. 모닥불은 피어오른다. 요걸 중심으로 총 세 단락 이렇게 구분된다라고 생각하면 돼요. 둘, 셋, 이렇게. 됐죠? 요건 다 아는 걸 거고요. 자, 가봅시다. 어두운 청과시장 기퉁이에서 지하도 공사장 입구에서 잡것들이 몸푼 세상 쓰레기장에서 철야 농성한 여공들 가슴 속에서 첫 차를 기다리는 면사무소 앞에서 가난한 양말에 구멍난 아이 앞에서 비탈진 역사의 텃밭가에서 사람들이 착하게 살아있는 곳에서 모여있는 곳에서 모닥불은 피어오른다. 이렇게 되면 도치겠죠. 됐나요? 요거를 이렇게 표현하는지 학교에서 잘 보세요. 단어를 보게 되면 우리가 도치법하고 실제 생략은 달라. 알겠는 도치법은 여기에 있는 분명히 서술어가 있어. 피어오른다. 됐죠? 모닥불은 피어오른다. 어두운 청과시장에서 뒤에 문장이 완벽하지 않죠. 됐지? 그럼 이거를 뒤에서 이제 이렇게 표현할 수 있어. 기퉁에서 뭐 하는 데서 서술어의 제약이다. 이러면 생략이야. 알겠니? 서술어의 제약이라고 하면 생략이거든요. 근데 요거는 서술어가 제약된 게 아니라 도치가 되어 있다라고 생각하면 편하겠죠. 이해 갔나요? 그래서 이제 나머지는 전부 다 열거. 됐죠? 그래서 서술어는 생략. 그럼 선생님, 얘는 도치라고 칩시다. 됐나요? 얘는 도치라고 칩시다. 그러면 여기에서 이 뒤에는 열거하되 도치를 계속 할 필요가 없으니까 나머지 그럼 얘는 생략한 거라고 볼 수 있지 않을까요? 오케이. 그래서 이 문제가 이 학교 선생님마다 논란이 있는 문제가 돼버린 거야. 이해 갔죠? 그러니까 이거를 그냥 단순하게 야 이게 다 똑같은 문장이니까 그지? 요 하나로 이렇게 표현해서 그냥 도치라고 보면 돼 라고 할 수 있는데 그래 얘가 이제 한 문장이니까 도치라고 하겠는데 됐죠? 그럼 여기서는 이렇게 연결되는 게 아니라 문장마다 원래 서술어는 있어야 되는 거 아니냐. 뭐 어쨌든 간에 뒤쪽부터는 서술어가 생략된 거라고 볼 수도 있지 않냐 이렇게 되는 거야. 이해 갔죠? 그러니까 요건 이제 학교 선생님한테 한번 여쭤보면 선생님 이거 생략으로 봐요? 아니면 도치라고 봐요? 이렇게 물어보시면 될 거예요. 됐죠? 그러니까 이렇게 뭐 두 개 다 있다고 보는 게 맞는 것 같아요. 됐죠? 그러니까 도치는 어쨌든 무조건 맞고 그래서 여기 도치는 다 써있어 이렇게. 됐죠? 도치는 다 무조건 맞는 거니까 논란의 여지는 없어요 이게. 이 도치가 논란의 여지는 없는데 아까 말한 대로 생략법이라는 것을 꼭 있다라고 보는 학교들이 있으니까 체크 한번 해주셔야 돼요. 알아듣겠죠? 기본적으로 우리는 뭘로 보자? 도치로 보자. 됐죠? 그래서 요거는 학교라고 써요.
됐죠? 예. 우리 학교 선생님들이 연구를 좀 많이 하시니까, 그죠? 그런 부분들에 대해서 우리가 한번 다시 생각하고 있어야 돼. 학교 그 총망공 문제 같은 거 있죠? 여기 학교마다 좀 다른 게 좀 있어. 그래서 우리 학교는 이렇게 보는데 우리 학교는 이렇게 본다라고 했을 때 구분해야지. 저번에 잠깐 얘기 송인, 그죠? 여기 특정 학교는 송인은 성경우정이 아니다라고 했단 말이야. 성경이랑 서우정이랑은 무조건 틀려, 이렇게 액자식 구조로 봐 라고 표현을 했기 때문에 그런 건 학교를 따라가서 보시면 돼요. 자, 그럼 이제 한번 다시 해석을 한번 해보자. 해석을 한번 해보면, 어두운 청과시장이니까, 그지? 이 청과시장이 어둡다. 그럼 이제 청과시장도 소외된 민중들의 공간인데 어둡다라고 또 표현한 거죠. 그럼 요거 잘 봐야 돼. 모닥불이 피어오른다와 어둡다라는 거, 요거는 그렇지 명암대비라고 할 수 있는 거야. 알겠지? 그래서 여기 모닥불과 어두운 요거 명암대비 이렇게 할 수 있죠. 됐죠? 조금씩 하나하나 세세하게 들어와야 돼. 피어오른다 당연히 뭐 현장감이 들 수 있는 거고요. 현재형이니까. 어두운 청과시장 기퉁이, 됐죠? 기퉁이 이런 것도 이제 처지를 고조시켜 줄 수 있는 뭐 그런 부분이겠고, 지하도 공사장 입구, 됐죠? 지하장 공사장, 이 공사장도 한번 표시해 볼까요? 이것도 이제 공사하는 곳이니까, 그지? 이것도 마찬가지로 노동자들 있는 장소가 될 거 아니냐. 이해갔지? 잡것들이 몸푼 세상 쓰레기장에서, 그러니까 잡것들이 몸푼 세상, 요것도 전부 다 뭐 해야 된 거야? 다 버려진 것들인 거지. 이해같이 그런 쓰레기장. 철야농성한 여공들 가슴 속에서 철야농성을 했다. 됐죠? 철야농성을 한 이유는 바로 뭐겠어? 그 여공들이 자신의 삶을 찾기 위한 건데, 자, 여공에다 표시해놓고 옆에다 쓰면 돼. 이때 당시에 이제 도시화라든지 산업화가 되면서, 그죠? 노동력을 막 착취했었잖아. 그러니까 막 야근 같은 거 막 시키면서도 돈 많이 안 주고, 이해같이 돼서 요 여공들도 그런 것들을 드러내고 있다라고 보시면 되고요. 첫 차를 기다리는 면사무소 앞에서, 그 다음 가난한 양말에 구멍난 아이 앞에서, 요건 뭐 느낌 그냥 바로 오죠, 그죠? 뒤에 첫 차를 기다리니까 언제겠어? 당연히 새벽이라는 걸 나눠요. 새벽. 됐죠? 그러니까 이 새벽이라는 게 서민들이 이제 움직이고 있는 그런 고된 시간이라고 보시면 돼. 알아듣겠지? 그래서 첫 차를 기다리는 건 바로 새벽이라는 시간적 이미지를 부여하고 있다라고 알고 있으면 되겠죠. 됐죠? 첫 차를 기다리는 면사무소에서, 철야농성이라는 건 이제 밤낮. 됐죠? 예, 그래서 이제 낮에부터 밤까지 계속 농성을 한 거니까 이것도 이제 고단함을 드러내는 단어가 돼. 됐지? 첫 차. 됐죠? 너희들 요거 있어. 그 성의꽃 보잖아? 그러면 이렇게 나와. 새벽 버스. 됐지? 이 새벽이라는 시간이 옛날 우리 도시화 산업화 이런 70년대, 80년대는 거의 이제 노동자들이나 이 서민들이 좀 움직이는 시간이야. 알겠지? 뭐 회장, 뭐 CEO, 지금은 뭐 CEO, 옛날에는 없었지만 그런 사람들은 전부 다 뭐야? 이제 오후 늦게 출근하거나 뭐 이런 식으로. 그래서 이 새벽 버스라든지, 그 다음에 이제 사평역에서 같은 경우는 막차를 기다리는데 좀 오지 않는다. 그러니까 막차라는 건 맨 마지막 시간을 의미하는 거지. 일을 계속하고 맨 마지막에 타야 되는. 그래서 실제 이 구절파악 문제 단순하게 넘겼다가 애들 많이 틀리니까 대비 좀 해주시면 돼요. 그래서 첫 타를 기다리는 면사무소라는 것도 새벽의 어떤 시간적 이미지를 드러내고 있고, 그 다음 뭐 면사무소 앞이라는 거는 어떤 의미냐 해서 여러 사람들 얘기는 좀 하는데요. 버스가 지금처럼 막 집 앞에 막 서는 게 아니라 면사무소가 있는 곳은 사람들이 많이 지나다니는 곳이잖아. 그러니까 그곳까지 나가야 된다라는 의미도 부여가 됐다고 봐야 돼. 알아듣겠지? 그래서 면사무소 앞에서. 됐나요? 면사무소 앞에서. 가난한 양말에, 자, 양말인데 가난하다고 표현했어. 됐죠? 가난한 양말에 구멍이 난 아이 앞에서. 됐죠? 네, 그럼 이거 어떻게 해야 돼? 양말에 구멍이 난 가난한 아이라고 써야 돼. 이해갔지? 그러니까 이것도 문장의 순서를 바꾼 거지. 이해가니? 그래서 의미를 부각한 거야. 무슨 말인지 알겠지? 그러니까 이런 것들을 정확하게 찾아줘야 돼. 그러니까 단순하게 넘어갔을 때 실제 내신 문제 풀잖아? 까다로운 문제가 생각보다 너무 많은 거야. 우리가 고민을 안 해봤기 때문에. 그래서 가난한 양말이 아니라 원래는 가난한 아이고요. 그죠? 그 다음에 구멍이 난 양말이지 구멍이 난 아이가 아니야. 무슨 말인지 알겠지? 그래서 이런 것들도 뭐가 될 수 있어? 문장 구조를 바꾼 거야. 이해갔지? 문장 구조의 변화를 통해서 처지를 부각하고 있다, 이렇게 하시면 돼요. 됐죠? 어떻게 아이한테 구멍을 내? 말도 안 되지, 그지? 예. 이 문장을 아이들이 많이 못 찾아가지고 굉장히 좀 틀렸던 그런 문제입니다. 그래서 구멍난 양말에 가난한 아이 앞에서. 됐죠?
자, 그래서 이런 것들이 바로 뭐 하는 거야? 이런 걸 변화주기 때문에 그런 것들이 이제 긴장감을 형성시킨다라고 해. 됐죠? 그 다음에 이제 요런 게 참신한 표현이 될 수 있겠지, 그지? 낯설기 하기라고 할 수 있고요. 긴장감을 높인다. 또 낯설기 하기. 요런 게 다 이쪽으로 들어가는 거야. 너희 학교는 요런 식의 표현들까지 세세적으로 좀 알고 있어야 돼. 오케이? 생각보다 선택지가 좀 어렵게 나올 땐 풀어져 나오니까. 요번 거는 생각보다는 그렇게 많이 어렵진 않았어. 선택지 구성이. 근데 요게 막 이렇게 나올 때가 있으니까 대비해 주시고. 그 다음 비탈진 역사의 텃밭가에서 이 텃밭가라는 것도 바로 뭐겠어? 텃밭이니까 이것도 서민들이 이해갔지? 다 조그맣게 일구는 그런 공간이라는데 그게 이제 비탈진 역사니까 역사도 반듯하지 않고 비탈진 거니까 뭐 한 거겠어? 그렇지. 이제 힘든 역사를 말하는 거겠지. 그지? 고단한 역사. 그래서 요것도 뭐야? 추상적인 것을 구체화시킨 표현. 이해갔니? 추상적인 것을 구체화시켰다. 추상적인 것을 구체화시켰다. 이렇게 표현할 수 있죠. 됐나요? 역사가 비탈져 있다. 이런 거. 역사가 비탈져 있다. 그럼 선생님 아까 얘기했던 첫 차를 기다리는 면사무사피라는 것도 뭐야? 첫 차를 기다리는 게 새벽을 나타내는 거니까 그지? 그 다음 새벽을 나타내는 시간 또 하나는 고단한 사람들의 모습을 형상화시켰다. 구체화. 자, 그 다음 사람들이 착하게 살아있는 거 말 나오잖아 이제. 사람들이 착하게 살아있는 곳에 그런 사람들이 모여있는 곳에서 됐지? 그러니까 무슨 뜻인 거야? 소외되고 힘들게 살아가는 가난한 아이 됐지? 이런 비탈진 역사의 텃밭가 그곳에는 착한 사람들 그 사람들이 모여 살고 있는 곳인 거야. 됐지? 그곳에는 모닥불이 피어 올라야 되는 거야. 어떻게 본다면. 그러니까 이때 모닥불이 피어 오른다는 다른 말로 표현한다면 모닥불이 피어 올라야 돼. 알겠지? 이런 식으로 나타내는 건데 피어 오르는 거니까 이미 오른 상황이 된 거지. 이해갔지? 그러니까 우리가 이렇게 표현할 수 있는 거지. 좀 어려워. 생각보다 시가 담겨있는 의미가. 여기 나와 있는 이런 상황 속에서는 모닥불이 피어 올라야 한다. 됐지? 이렇게 얘기해야 되는 거지. 그지? 그런데 모닥불이 피어 오른다고 그랬으니까 이건 당연히 피어 오르는 그 당일성이 나타난 거야. 됐죠? 그러니까 이게 바로 뭐야? 그렇지. 그런 의지. 삶의 고단함을 풀어내려는 모닥불이 어떤 모습이 나타난다. 됐나요? 이렇게 표현했다라고 보시면 될 것 같아요. 전달하려는 내용 좀 이해하시죠? 그죠? 예. 서민들의 삶의 모습이 나타난 거고요. 자, 그 다음 모닥불은 피어오른다. 얼음장이 강물 위에 눕는 섣달에 자, 얼음장이 강물 위에 눕는 섣달. 자, 누웠다? 의인화가 되는 거지. 그지? 의인화가 되는 거고요. 섣달이라는 건 여러분들 들어봤죠? 마지막 달이야. 마지막 달. 그래서 이게 실질적으로는 뭐 이렇게 동지 섣달, 그지? 뭐 설달 이렇게 표현하는데 요 섣달이라는 게 이제 마지막 12월을 뜻한다고 생각하시면 돼요. 됐죠? 참고로만 알아두시고요. 자, 어쨌든 얼음장이 강물 위에 눕는 달, 요거 의인화라는 거 좀 기억해 주시고 왼쪽에 보면 그 설명 나와 있어요. 이렇게. 그죠? 뭐 얼음장이 강물에 닿싸 여기. 그래서 요건 이제 결연한 마음과 좀 연결이 되는 건데 뒤쪽까지 가면 이제 보일 거야. 자, 이제 부정적인 어떤 상황 속에서 됐죠? 낮도 밤도 아닌 푸른 새벽에 낮도 아니고 그죠? 밤도 아닌 그런 푸른 새벽 푸르다 시각화시켰죠. 그죠? 동트기 10분 전 구체화시켰네. 동트기 10분 전 쌀밥에 더운 국 말아먹기 전 쌀밥에다가 더운 국을 말아먹기 뭔가 일이 시작되기 전인 거야. 이게 딱 긴장감을 형성시키는 그런 시간인 거지. 그지? 무장 독립군들 출정가 부르기 전에 독립군들이 출정가를 부르기 전에 압록강 건너기 전에 이런 것들이 뭐 이주한다든지 그지? 배부른 그들 잠들어 있는 시간. 그럼 봐. 요 시간은 뭔가 시작을 하는 시간이고 얘네들은 잠들어 있는 시간이야. 이해갔니? 그래서 여기 나와 있는 이 부분이 서로 뭐가 되어 있는 거야? 대조가 되어 있다는 것도 알고 있어야 돼요. 됐죠? 그러니까 배부른 놈들은 그냥 잠들어 있어. 됐죠? 그냥 배부른 놈들은 잠들어 있는데 뭔가 배부르지 않은 사람은 지금 움직임을 시작하려고 하는 거야. 이해갔니? 낮도 아니고 밤도 아닌 그런 새벽에 푸른 새벽에 동트기 한 10분 전에 어두운 거야. 그죠? 쌀밥에 더운 국을 말아먹기 전 아침을 먹기도 전에 그 다음에 출정가 부르기도 전에 압록강 건너기 전에 됐지? 그때 모닥불은 피어올라. 그러면 가진 자들은 어떤데? 배부른 놈들은 그냥 잠들어 있는 거야.
쓸데없는 책들이 다 쌓인다. 쓸데없는 책, 요게 바로 민중의 삶과는 거리가 먼. 어떻게 본다면 이런 것들이 뭐 관념적인 어떤 지식이라고 볼 수도 있고요. 또는 왜곡된 지식이라고 볼 수도 있어요. 자신의 삶들만, 안위만을 위해서 이야기했던 지식인들의 지식, 또는 서민들한테 도움이 되지 않는 관념적인 그런 지식. 이해 갔죠? 쓸데없는 책들이 다 쌓인 다음에 모닥불은 또 피어오른다. 언 땅바닥에 신선한 충격을 주는 훅훅 입김을 하늘에 불어넣는, 자, 언 땅바닥 신선한 충격을 주는 훅훅 입김을 하늘에 불어넣는, 훅훅 요거 음성상징어 까먹지 말고, 됐죠? 언 땅이면 당연히 실현일 거고요. 충격을 주고 있는 훅훅 입김. 됐나요? 그러면 언 땅에 충격을 주는 거잖아. 그러면 여기 나와 있는 훅훅 입김과 언 땅이 대조가 되는 거야. 이해 갔니? 그 다음에 얼었다와 훅훅 입김은 요거는 뭐야? 입김이니까 요거는 촉각입니다. 촉각. 됐나요? 언 땅, 입김, 입김 촉각인데, 그래서 요런 것들이 바로 뭐냐면 언 땅은 차가움, 그 다음 훅훅 입김은 따뜻함. 됐지? 그래서 요런 것들을 이제 냉온 감각이라고 부릅니다. 냉온 감각. 냉온 감각. 냉온 감각. 됐죠? 냉온 감각. 됐어? 예. 나머지 위쪽 같은 경우는 감각 이런 거 안 해도 상관은 없지, 그죠? 예. 자, 그 다음 불어넣는, 하늘에 불어넣는 죽음도 그리하여 삶으로 돌이키는. 문장 구조 봐. 언 땅바닥에 신선한 충격을 주는. 됐죠? 그리고 훅훅 입김을 하늘에 불어넣는, 죽음도 그리하여 삶으로 돌이키는, 삶을 희망으로 전진시키는, 그날까지 참아내는, 모닥불은 피어오른다. 이렇게 연결된 거거든요. 됐지? 그런데 언바닥 땅바닥에 충격을 주고 훅훅 입김을 하늘에 불어넣는, 죽음도 그리하여 삶으로 돌이키는. 됐죠? 그러면 죽음이라는 게 이제 뭘로? 삶으로 바뀌는 거야. 어쩌면 이거는 희생이 될 수도 있는 거고요. 그런 시련을 극복하는 모습이라고 표현해도 돼. 그래서 그 삶을 다시 희망으로 전진시키는. 됐죠? 그러니까 죽음이 삶이 되고 삶으로 돌이키는 삶을 다시 희망으로 전진시키는 거야. 됐나요? 자, 그날까지, 언제까지? 끝까지. 됐나요? 요런 것들이 결연한 의지. 그날까지, 끝까지 울음을 참아내는. 자, 이거 별표. 울음을 참아낸다. 됐죠? 울음을 참아낸다. 인내하는 거야. 부정적인 상황 자체를 수용하는 게 아니라 고통을 수용하는 거야. 이해가지? 그걸 참아내는 모닥불은, 됐죠? 모닥불은 피어오른다. 됐죠? 그걸 뭐라고 그랬어? 한 그루 향나무 같다. 이렇게. 됐죠? 그것이 뭐다? 한 그루 향나무 같다. 왜 집약이 되는지 알겠죠? 이 전체가 바로 뭐라고요? 하나의 향나무 같다. 집약. 수가 비유. 됐습니까? 요렇게 해서 뭐 내용이 끝났다. 보시면 될 것 같아요. 뭐 학교에서 설명한 것보다는 선생님 뭐 주관적 의견도 있겠지만, 이거는 뭐 내 주관적 의견이라기보다는 뭐 여러 가지 어떤 자료나, 알겠죠? 뭐 나왔던 해석의 여러 가지 내용들을 종합해서 여러분들한테 정리를 해준 거고, 그다음 내신에 나왔던 지문들, 그러니까 내신이라는 건 학교 선생님들의 주관적 요소가 좀 들어갈 수 있으니, 지금 선생님 설명한 것도 약간 주관성이 들어간 것도 있을 거야. 왜냐면 학교 의견들을 반영한 거니까. 그래서 그런 정도만 체크해 주시고요. 여러분들 학교에서 했던 부분하고 연결 좀 시켜서, 모닥불을 뭐 선생님이 해석한 게 뭐 100% 다 답은 아니지만 학교에서 한 것과 좀 비교해서 다른 부분은 다시 한번 나한테 알려주면 돼. 알아듣겠지? 그 다음 마지막 단어 하나 기억합니다. 요거 한번 기억해야 돼. 향나무라고 했는데 도대체 이게 왜 경건함하고 연결이 될까요? 이해갔지? 이 경건함이라는 거. 우리가 이제 경건하다라는 이 단어를 좀 본다면, 그지? 가끔 우리가 뭐 구도적 자세, 뭐 종교적인 것과 연결될 때 이제 이 경건함이라는 말을 쓰거든요. 그래서 이 향이라는 거에 대한 거에 초점을 좀 맞춰주셔야 돼. 향. 알겠지? 그래서 우리가 이제 이혜인 수녀님의 시들도 보게 되면 뭐 연필을 깎는다, 뭐 향내 나는 연필 깎고 또 깎는다, 이런 거. 그래서 이 향이라는 건 어떤 가치관을 드러낼 수도 있어. 냄새가. 여승 같은 경우 가지치 냄새. 근데 요 향이라는 것이 뭐 불교라든지 요렇게 나타나는 그 향 같은 느낌으로 생각하면 될 거야.
알겠지? 이제 그런 식으로 해서 이 향나무라는 것이 바로 경건함과 연결될 수 있다. 더군다나 여기 나와 있는 태도나 자세도 뭐가 될 수 있다. 경건함의 모습을 될 수 있다고 볼 수 있겠지. 됐지? 그래서 이 향나무가 가지고 있는 여러 가지 의미를 뭐 다양하게 해석할 필요도 있겠지만 소외된 사람을 위로하고 불의에 저항하는 정신 자체니까 경건함도 되고, 됐지? 이 향나무라는 것의 이 향의 이미지가 그런 어떤 종교적인 것과 연결됐을 때도 됐니? 뭔가 악기를 물리친다 이런 것도 있기는 하거든요. 뭐 원형 상징이 됐든 뭐 관습적 상징이 됐든 그런 것들을 참고로 한번 보시면 될 것 같아. 알아듣겠지? 그래서 마지막 경건함이 있다라는 정도만 좀 기억해 주면 좋겠다. 됐습니까? 그 정도 체크 한번 해주시면 되겠지. 자, 나머지 문제를 한번 또 풀어가지고 정리를 한번 해주시면 도움이 될 것 같습니다. 됐죠? 그러면 안도인의 모닥불 여기까지 합시다.